ไว้บัด โอ้ เขามาคนเดียวบ่กล้ามาดิ ไปตามเพิ่น ไปเลย ล็อกเลย ยุงใส่รถ เห็นด้วยบ่ ล็อก ลงมาเลย ไป ยืมเนี่ยเอาไปใต้เสียบ ใต้มันหุง ฮะ นี่กำลังลงมาเนาะ มีวะ นี่ถ้ำหลวงปู่โคน เข้ามาฮอดในแล้ว มาสถานที่แล้ว ได้แล้ว หลวงอัน หลวงที่ ได้แล้ว พ่อแม่ครูบาอาจารย์กำลังลงมา สถานที่ถ้ำก็ประมาณนี้ละ นี่คือถ้ำทางในหลวงปู่คูณ คันบ่เคยมาเนี่ยบ่ฮู้นี่ว่าแถวนี้มีถ้ำหลวงปู่คูณ ก็คือว่าสิเป็นถ้ำใหญ่ๆซะดอก นี่ข้างในนี่โยม อันนี้มันข้างในโพรงของหลวงปู่คูณเพิ่นมาปฏิบัติธรรม แต่ว่ายังอีกไกลอีกนะ ยังอีกไกล ก็ส่วนหนึ่งก็จะพังแน่ละ จะพังแน่ละ ถ้ำหลวงปู่คูณก็จะพังหลายเติบ พังแน่แล้วก็บ่คือตะกี้ละ พ่อแม่ครูบาอาจารย์ รูปหลวงปู่คูณ รูปหลวงปู่คูณเลย หลวงปู่คูณ นี่แม่ เสกเข้าไปมาแล้วบ่ สมัยตอนเพิ่นมาบำเพ็ญภาวนา หลวงปู่คูณ อาจจะบ่แจ้งเนาะ รูปเพิ่น หลวงพ่อได้เป็นที่ระลึก ระลึกแห่งคุณของพ่อแม่ครูบาอาจารย์ นี่มาทุ่งยางดูมัน ขอบคุณมากเลยเด้อ ถือมานำก็ได้เด้อ ถ้ำทางในเนาะ ข้างใน โพรงสิละนี่ มันถ้ำข้างในหลวงปู่คูณ มันมีเลิกๆไปอีกเลย เลิกไปข้างใน ข้างใน นั่งทางนี้ โอ้ แถวนี้คักดีเว้ย อันนี้ก็เป็นถ้ำเนาะ นี่เป็นสถานที่ของหลวงปู่คูณ ยังมีอีกสิในถ้ำนี่